আজকে আমার বাড়িতে বিপত্তারিণী পুজো হচ্ছে। দেখো, এখান থেকে মা দুর্গাকে নিয়ে গেছি, নিয়ে ঘরে আমার আসনে সিংহাসনে পুজো করছি। ॐ तमेव धाता हितं देहो বা ভক্তিস্তমেব ভজनं च ভক্ত কিং পার্থ আমি পরম মহেশ্বর তমেব শান্তিং বিদদাসি নং কল্পবিকেব দদাসি সর্বং কদাপেক্ষং কरोषि নাতে শরণাগত অহং তব বদপন্ত যথা বিসন্দ কুরু কল্যাণম। ॐ कर्तव्यस्मिन् গণ্যপত্যাদি নানা দেবতা পূজা পূর্বক শ্রী শ্রী বিপত্তারিণী দুর্গা পূজা কর্মাণি। ওম পুণ্যাহং ভাবন্তু ভুবন্তু, ওম পুণ্যাহং ভাবন্তু ভুবন্তু, ওম পুণ্যাহং ভাবন্তু ভুবন্তু। ওম কর্তব্যস্মিন গণ্যপত্যাদি নানা দেবতা পূজা পূর্বক শ্রী শ্রী বিপত্তারিণী দুর্গা পূজা কর্মাণি। ওম ষষ্ঠী ভবন্তু ভুবন্তু, ওম ষষ্ঠী ভবন্তু ভুবন্তু, ওম ষষ্ঠী ভবন্তু ভুবন্তু, ওম ষষ্ঠী, ওম ষষ্ঠী, ওম ষষ্ঠী। ওম কর্তব্যস্মিন গণ্যপত্যাদি নানা দেবতা পূজা পূর্বক শ্রী শ্রী বিপত্তারিণী দুর্গা পূজা কর্মাণি। ওম ঋদ্ধিং ভবন্তু ভুবন্তু, ওম ঋদ্ধিং ভবন্তু ভুবন্তু, ওম ঋদ্ধিং ভবন্তু ভুবন্তু, ওম ঋদ্ধতাম, ওম ঋদ্ধতাম, ওম ঋদ্ধতাম। ওম ওম সূর্য সম যম কাল সন্ধ্যা ভূতানক্ষব পবন দিকপতি ভূমিকারাংশ খচরা মরা ব্রাহ্মণ শাসমাস্তায় কল্পদ্দামি সন্নিধান কুরু। আমার খুব খুশি হয়েছি তুই এসেছিস। কি মায়ের পুজো জবা ফুল নেই? ওইটার মধ্যে আছে, ওই যে ওই 13খানা ফুল আছে। না না, তার নিচে জবা ফুল আছে। হ্যাঁ, আর এই যে মধ্যে জবা ফুল, ফুলগুলো দিয়ে দাও না এখানে, এখানটা। হ্যাঁ, এখানে এখানে এখানে। এই যে এখানে। বং এতস্মি সূর্য অর্ঘায় নম, বং এতস্মি সূর্য অর্ঘায় নম, বং এতস্মি সূর্য অর্ঘায় নম। এতে গন্ধ পুষ্পে বং এতস্মি সূর্য অর্ঘায় নম, এতে অধিপতয় শ্রী বিষ্ণুবে নারায়ণায় নম, এতৎ সম্প্রদানায় ওম নম। সূর্য গন্ধাদিপে তোমার টেনে নাও ওটা। অর্ঘায় নম, গন্ধাদিপে ওটা বাজা সূর্য তোমার অর্ঘায় নম। বাজাচ্ছ তো, একটু টেনে নাও। ওম বিভৎসতে ব্রাহ্মণ ভাস্বতে বিষ্ণুতে দশে জগৎ সবিত্রে সুচয় সবিত্রে কর্মদায়িনী হি সূর্য সহস্রাংশ তেজোরাসে জগৎপতে অনুকম্পায় মাং ভক্তাং গৃহাণর্ঘং নম সূর্যায় লাগিয়ে নমঃ। রাখলে ভালো হয় না? ওম নমঃ ভগবতে শ্রী সূর্যায় নমঃ, নমঃ ভগবতে শ্রী সূর্যায় নমঃ, নমঃ ভগবতে শ্রী সূর্যায় নমঃ। কতক্ষণ ধরে দাঁড়িয়ে থাকবো আমি?